އޭނާގެ ވާހަކަ ކިޔާދެމުން ދިޔައިރު މޫނުމަތިން ދެރަވުމުގެ ކުލަވަރު ފެންނަން ހުރި. އޭނާ ބުނަމުން ދިޔަ، އަހަރެން ނަމާދުކޮށެއް ނޫޅެން. ފާފަކުރަމުން ދިޔައީ އެއްވެސް އަސަރެއް ނެތި، އަޅާލުމެއް ނެތި. އަހަރެންގެ އަމިއްލަ ޟަމީރާމެދު އެއްވެސް ފަރުވާލެއް ނުބަހައްޓަން. މިއިން އެއްވެސް ކަމަކީ އަހަރެންނާވާ ބެހޭ ކަމެއް ނޫން ކަހަލަ. އެކަމަކު އަހަރެންނަކީ މުސްލިމެއް. ހަމައެކަނި ނަމުގަ މުސްލިމެއް. ރަމްޟާން މަސް އަތުވެއްޖެއްޔާ އަހަރެން ރޯދަ ހިފާ ނަމާދުކޮށް އުޅުނިން. އަހަރެންނަކީ ރަމްޟާން މަހަށް އަޅުކަން ކުރާ ރަމަޟާން މަހުގެ އަޅެއްފަދަ. އަހަރުގެ އެހެން ދުވަސްތަކުގަ ނަމާދުގެ މަތިވެރި ޝިޢާރާ ފަރުޟުގެ މަތިން ހަނދުމަ ނެތްކަހަލަ. އެއާއެކު އަހަރެން އުޅެމުން ދިޔައީ މިސްކިތުގެ އަވަށްޓެރިއެއް ގޮތުގަ ވިޔަސް. ދުވަހަކުވެސް އަހަރެން ނަމާދު ނުކުރަނީ ކީއްވެތޯ އަމިއްލަ ނަފްސާ ސުވާލުކޮށެއް ނުލަން. ހަވީރު ފިންޏަށް ނުބައި އެކުވެރިންނާއެކު ނިކުންނަ ގޮތަށް ދަންވަރުތައް ހޭދަކޮށްލަނީ އުރެދުމުގަ، ބޭރު ތެރޭގަ. އަހަރެންގެ ޢުމުރުން 35 އަހަރު ފަހަނަޅާ ދިޔައިރު ކައިވެންޏަކާ މެދު ފިކުރެއް ނުކުރަން. އާދަވެ ގޭ ކައިރިން ނަމާދު ވަގުތުތަކުގަ މިސްކިތަށް ހިނގާ އަންހެން ކުއްޖަކާ ފޮށި ހަދަން. ޚާއްޞަކޮށް އަސުރު ވަގުތަކީ އަހަރެންގެ އުނދަގޫ އެ އަންހެން ކުއްޖާ ބޮޑު ވަގުތެއް. އެއީ ޙިޖާބު ފޮރުވިގެން ހުރި އަންހެން ކުއްޖެއް. ހިނގާފާ ދާއިރު ފާރުގަ ޖެހޭހާ ކައިރިން ހިނގާ އުޅުނު ލަދުވެތިކަން ބޮޑު އަންހެން ކުއްޖެއް. އަހަރެން އެހާވަރަށް ވާހަކަ ދައްކާ ގޮވާ ފޮށި ހަދާއިރު ދުވަހަކުވެސް އަހަރެންނަކާ މުޚާޠަބެއް ނުކުރޭ. ބަހެއްވެސް ނުބުނޭ. ޒަމާންތަކާ ދުވަސްތައް ދިގުވެ، އަހަރެންގެ އުނދަގޫ އިންތިހާއަށް ގޮސް، މިސްކިތަށް ހިނގާ އުޅުން އެ އަންހެން ކުއްޖާ ދަތިވުމުން، އެއްދުވަހަކު އޭނާގެ އަޑު އަހަރެންގެ ކަންފަތުގަ ޖެހުނު. އަހަރެން ކިބައިން ކޮންކަމެއް ބޭނުންވެގެންތަ ތިޔަ އުޅެނީ؟ އޭނާ އަހާލި. އަހަރެން އުފަލުން އަވަސް އަވަހަށް ޖަވާބު ދިނިން. އާދޭ މިގެޔަށް. މިގޭގަ އެހެން އެކަކުވެސް ނޫޅޭނެ. ވާހަކަ ދައްކާލަން އާދޭ. ވަރަށް އަދަބުވެރިކަމާއެކު އެ އަންހެން ކުއްޖާ ބުނެލި. އަހަރެން ބޭނުންވާ ކަމެއް އެބައޮތް. އެކަން ތިބާ ކޮށްދީފިއްޔާ ތިގެޔަށް ވަދެވިދާނެ. އަހަރެން ވަރަށް ފޯރީގާ ބުނެލިން. ބުނޭ! ބޭނުން ކޮންމެ ކަމެއް ބުނޭ! އެ އަންހެން ކުއްޖާ ވާހަކަ ދައްކަން ފެށި. އަހަރެން ބޭނުންވަނީ ތިބާ 40 ދުވަސް ވަންދެން ކޮންމެ ދުވަހަކުވެސް ފަސް ނަމާދު މިސްކިތުގާ ޖަމާޢަތުގާ ކުރުން. އަދި ޢަޞުރު ފަހުން އޮންނަ ދަރުސްތަކުގާ އިށީނުން. އަހަރެން ދެރަނުވާންވެގެން އާއެކޭ ބުނެލިން. އަދި ތިކަން ފުރިހަމަ ކުރާނަމޭ ބުނެ ޔަޤީން ކޮށްދިނިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެންމެހާ އަޑުއެހުންތެރިން. އަހަރެން ފުރަތަމަ ފަހަރަށް ޢަޞުރު ނަމާދަށް ޖަމާޢަތުގާ ނަމާދު ކުރުމަށް މިސްކިތަށް ދިޔައިން. އޭގެ ފަހުން ދުވަސްތައް އަހަރެން ގުނަން ފަށާފިން. އެއީ އެ އަންހެން ކުއްޖާ ބައްދަލުވުމުގެ އުއްމީދުގަ. ނަމާދަކަށްފަހު ނަމާދަކަށް، ދަރުސަކަށްފަހު ދަރުސަކަށް ޙާޟިރުވާ މީހަކަށް އަހަރެން ވެއްޖައިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެންމެހާ އަޑުއެހުންތެރިން. ދެ ހަފްތާއެއްހާ ދުވަސް ވާންވީއިރަށް ޙާލަތު މުޅިން ބަދަލުވެއްޖެ. އަހަރެންނަކީ މިސްކިތުގާ ވަގުތުތައް ހޭދަކުރާ މިސްކިތުގެ އަހުލުވެރިންގެ ތެރެއިން ވެއްޖައިން. ތައުބާ ލިބިގަތުމުގެ އެދުމުގަ ދަރުސްތަކުން ދީނުގެ ޙުކުމްތައް ފިލަން ފަށާފި. ނަމާދު އެޅުމަކީ ކަނޑައެޅިގެން ހުރި ޙަރާމް ކަމެއްކަމާ ކާފިރުވާނޭ ފަދަ ޢަމަލެއްކަން އަހަރެންނަށް އެނގުނު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއްގާވާ ފަދައިން، العهد الذي بيننا وبينهم الصلاة ومن تركها فقد كفر. އަހަރެމެންނާ އެބައިމީހުންނާ ދެމެދުގާވާ ޢަހްދަކީ ނަމާދެއް. އެ ނަމާދު އަޅާފި މީހާ ފަހެ ހަމަކަށަވަރުން ކާފަރުވެއްޖެ. އަހަރެންގެ ނަފްސާމެދު ޙިސާބުކޮށް ބެލެން ފަށާފި. ޙަޔާތުން އެތައް ދުވަހެއް ބޭކާރު ކޮށްލެވުނު ކަމާމެދު ހިތާމަ ކުރެވެން ފަށާފި. އެއްކަލަ 40 ދުވަހުގެ މުއްދަތު ދާދި ގާތްވެފާ ވަނިކޮށް، މިސްކިތަށް އަހަރެން ދިޔަ މަގުމަތިން އެއްކަލަ އަންހެން ކުއްޖާ ދިމާވެއްޖެ. އަހަރެން އިސްދަށަށް ޖަހާލިން. އެ އަންހެން ކުއްޖާ ސުވާލު ކުރި، އަދިވެސް ތިހުރީ ކުރިން އުއްމީދު ކޮށްގެން އެދުނު އެދުމުގެ މަތީގާތަ؟ އަހަރެން ކުއްލިއަކަށް ސިއްސައިން ގޮސް ޖަވާބު ދިނިން. ﷲ ރައްކާތެރި ކުރައްވާށި. އަހަރެންނަކީ މިހާރު ތައުބާވެގެން ހުރި މީހެއް. އަހަރެންގެ ފާފަތަކާމެދު ހިތާމަކުރާ މީހެއް. އަހަރެން ނަމާދުކޮށް ދަރުސްތަކަށް ދާން ފެށީ ތިޔަ އަންހެން ކުއްޖާގެ ބޭނުމުގަ. މިއަދު އަހަރެން ނަމާދުކޮށް ދަރުސްތަކުގާ މި އިށީންނަނީ ﷲ އަށް ބިރުވެތިވެ، ތައުބާވެ، އެ އިލާހުގެ ވަޖުހުފުޅު އަދާގެން. ﷲ ތިބާއަށް ހެޔޮ ޖަޒާ ދެއްވާށި. އަހަރެން ކިބައިން އިސްވެދިޔަ ހުރިހާ ކަމަކަށް، ހުރިހާ ގޯނާއަކާ އުނދަގުލަކަށް މަޢާފް ކުރުން އެދެން. އަދި ﷲގެ ޙަޟްރަތުން އެކަންކަމަށް އިސްތިޣުފާރު ކުރަން. އޭނާ ބުނެލި، އޭ އަޚާ! އެދުވަހުން ފެށިގެން ތިބާއަށް ތެދުމަގު ދެއްކެވުމަށް އެދި ހުރިހާ ނަމާދެއްގެ ފަހުގާ ދުޢާ ކުރިން. އަދި އެމަގު ފެނުމަށްފަހު މިހާރު ސާބިތުކަން ދެއްވުން އެދި ދުޢާ ކުރަން. އޭ އަޚާ! ކެތްތެރިވޭ! ދުނިޔެއަކީ ހަމައެކަނި އޮތް ފުރުޞަތު. ސުވަރުގެޔާ އާޚިރަތުގެ މަތިވެރި ނަޞީބު ޙާޞިލު ކުރުމަށް ހަމައެކަނި އޮތް ފުރުޞަތަކީ ދުނިޔެމަތީގާ ކެތްތެރިވުން. މި ވާހަކަތަކާއެކު އަހަރެން އެނބުރި ހިނގައްޖައިން. އަހަރެންގެ ދެލޯ ވަނީ ކަރުނައިން ފުރިފަ. ބޯ ތިރިކޮށްގެން ހުރެ އަހަރެން ގޮސް ވަނީ މިސްކިތަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއީ އީމާންތެރިކަން، އޭގެ ފޮނިކަން. އަހަރެންނަށް މިވަނީ އޭގެ ފޮނިކަން އެންމެ ފުރިހަމަ ގޮތުގާ އިޙްސާސް ކުރެވިފަ. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހަމަ އެންމެ ބޭފުޅަކުވެސް މިކަން ތަޖުރިބާ ކޮށްލުމަށްޓަކާ އެދޭނަމަ، ފަސް ވަގުތުގެ ނަމާދަށް ރައްކާތެރިވެލައްވާ. އަހަރެންނަށް 30 އަހަރުގެ ދިގު މުއްދަތުގާ ދަސްނުވެ އޮތް ކަމެއް އެ އަންހެން ކުއްޖާ އަންގައިދިނީ ހިނދުކޮޅެއްގެ ތެރޭގަ. އަމިއްލަ އެދުމުން ފޯވެގެން އުޅޭ ކޮންމެ ފިރިހެނަކު ފޮށި ގޯނާ ކުރާ ކޮންމެ އަންހެން ކުއްޖަކީ އެފަދަ އުޚްތެއްނަމަ ކޮންފަދަތޯ؟